গাইজ, আমরার ধান বাক্কা সুন্দর অইছে। আমি আত পর্যন্ত আনছি না, যদি আত তো কাটি যায়। আত কাটতো নায়। Hello guys, welcome back another new vlog. কিতা খবর সবার? আছো নি সব ভালা? আর আমরাও আছি ভালা। আর আজকে যাইতাম কি আপ্পার গেছে ধান কাটাত। তাইন একলা বন্দো ধান কাটা। ভাবলাম তে আমরাও যাই গাইজ, কত সময় সাথ দিয়াই। সাকিবুল, যাইতে নি এখানো? তোর দাদুর গেছে? তোর দাদুর গেছে? তোর দাদুর নো? তো ল, তোর বাপরে গিয়া রেডি অইতো যা। তোর বাপরে গিয়া কো বন্দো যাইতাম, রেডি অইতো। আইজ সারা মিলিয়া যাইতাম কি বন্দো? নাই, তে নাই। আমরা আই গেছি, আমরা জমিনো। বাপে আর দাদায় বন্দো কাটাত। আর আমরা চাচা ভাতিজা, অন্য আমার চাচা ভাতিজায় যাইমু অখন ধান দাও। এই ধান কাটা অইতো। আমরা দাওরা অইলে তো বালা ধান দাইতে পারে, দেখরায়নি। দেখিস খালি আতত কাটিস না। ধান বাক্কা লম্বা আছে, বুঝছো, উন্দো ইয়া কাটা লাগতো না। ইনো আব্বায় কাটরা, আর ও আমার দাদা, একজন দাদা কাটিরা। খানো তো, ও বেটা, ও না তো। না, তোমার তো বেড়াইল খানো তুইছে। কাট, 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 কাটতে দা। গাইজ, আমরার ধান বাক্কা সুন্দর অইছে। আমি আত পর্যন্ত আনছি না, যদি আত তো কাটি যায়। আত কাটতো নায়। ওখান তো ইয়া, ওস্তা লাগা। ও তোর ওস্তা তো লাগাই। লাগাইয়া। কাকু তো বাক্কা পারো আমার থাকি বেশি। পারতাম না নি, জানি। আগে হারতা, আগে হারতো নি। কি কিতা? ওই দেখো তোমার গাছ। মুখ বান্ধিয়া। দাঁতে গিয়া দেখো, এখানে নাই। ওই, ওই, ইলা কাটিলে তো আর না। জাগা ইনো বুঝতে রইছে। কাকু, আমি কই, কেস লইলে না নি, ও গুজরে দি ইটা মারিয়া না নি, আবার কেস লই দিতে পারছি, এই শুনো, পুরা ওর। আমার মেইন খেতওয়াল অইলা কি তাইন। আইজ আমার বাপ অইলা নতুন, আর দাদা অইলা পুরানা। নতুন খেতওয়ালর লগে পুরানা খেতওয়াল দুনোজনে মিলিয়া এবার খেত করছইন। আর এর মাঝে আমরা আরো বড় খেতওয়াল। বড় খেতওয়াল অকল আইয়া বাপে বান্ধিয়া দিছইন আতর মাঝে খাসির লগে কিতা এগু, ওই জন্য আত কাটতো নায়। আমি ধানর ধরতে ধরতে আমার ইয়াত অই গেছে বেদনা। দাদার কাটা চলের। আব্বা গেছইন বাড়িত, বাড়িত না কেন, তাইন কিতার অফিসো যাইতা, কাগজপত্র লাগে লইয়া জমা দেওয়া। অফিস টিল্লা। অফিস টিল্লা। আব্বা গেছইন কি অফিস টিল্লা? আব্বার বদলা দিয়া গেছইন, তান নাতিরে কইছইন, তাইন হে কাটতো বলে বদলা। ইনো কতখান দাদা জমিন? একিয়া নি, মানে ওখান আর ওখান, করে ওখান শেষ না নি? ও ঈদগাহ থাকি হারে বাজু। ও ঈদগাহ থাকি লইয়া পুরা বাজু। বহুত তবা, ইনো কাটতে কয়দিন লাগবো এখান কাটতে পুরা? লাগবো বাক্কা কয়দিন। 3 দিন অইয়া আরছে কাটা। 3 দিন কাটার অইয়া আরছে নি? 3 দিন না 4 দিন। তুই কয়দিন আইছত ধান কাটাত? আমি নি, হ্যাঁ। না আইছি 3 দিন। 3 দিন তুই আর ধান কাটাত আইছত নি? কয় মুঠ কাটছত আইয়া? এক মুঠ। এক মুঠ? চা দিছি, আমি খাইছি। হে চা বাটরা। বন্দো আয়, চা লইয়া খালি। ধান উন কাটতে উঠতে পারে না রে বউ। তো তারে আমি কানিত লইয়া আইছি। সেদিন মানে আমি কাটরা। আমি পারি না নি। তোর থাকি সুন্দর আমি ধান কাটতাম পারি। কাটি আমরা কত সময়, অত সময় মাত্র এক মুঠ কাটছি। অখন দাদায় আরেকগু লাগাইছইন বিড়াইল। ওগু কাটমু, দেখি কতখান কাটা যায় আজকু। ইখান শেষ করিয়া যাইমু জমিন ইখান। পুরা ই মাথা পর্যন্ত তো শেষ করতে পারতাম নায়, জমিনও উনো শেষ। আর ই বাইরে অতখান ইখান শেষ করিয়া আই যাইতাম আল্লাহর হাওলা। গাইজ, বহুতটা দাইলিছি, আমি হেরান অই গেছি, বাদ থুড়া রেস্ট করি। কত কষ্ট দুনিয়ার মাঝে, সারার থাকি বেশি কষ্ট মনে হয় কৃষক অকলর খেত করার কামর মাঝে সারা কষ্ট। হ্যাঁ, বুঝা যায়, মানে বাড়িত গিয়া বেজান খেত করমু, হ্যাঁ, ধান কাটমু, ওটা করমু, ওটা করমু, বহুতটা ভাবছি। কিন্তু আইয়া অখন জমিনো লামিয়া আসুদ্দা। কেউ এত বেতালা রইদ আর কষ্ট, ইটা শেষ সীমা। গিয়া বই কত সময় রেস্ট করি। কা দাইলিছি, 4-5 মুঠ দাইলিছি, 4-5 মুঠেও আমরা হেরান অই গেছি। আইজ বহুত সময় রেস্ট করিয়া যাই আর কি অখন বাড়িত। থাকি ফোন আইছে, থুড়া যাওয়া লাগে আর এক জাগাত। তার লাগি ধান দাওয়া শেষ আজকুর লাগি। আর যাই গিয়া।